해스택 이수만 어? SM? 해스택 강원래 어? 해스택 고준혁 어? 해스택 와와 와! 현진영! 현진영이네 현진영입니다! 1호 가수 아니야? 맞아, 1호 가수예요 SM의 1호 가수 SM의 1호 가수 제가 SM에 있을 때 1호 가수 현진영 형이 제 바로 옆에 동네 사람인데 현진영 고! 진영 고! 예나와 원영 씨는 현진영 선배 좀 들어봤어요, 이름? 아, 못들어봤네요 아, 못들어봤네요 대답도 둘, 셋 못들어봤습니다 못들어봤습니다 들어봤어요? 둘, 셋 못들었습니다 오늘 들으면 됩니다 자, 오늘 현진영 씨의 결혼곡 2006년 발표한 5집 타이틀 어? 타이틀 어? 뭐지? 2006년 발표한 4글자인가 혹시? 혹시 맨 앞글자 소리 낼 수 있어요? 성대방사 가능해요? 음... 음... 혹시 맨 앞글자 소리 낼 수 있어요? 성대방사 가능해요? 음... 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 정답입니다 오! 현진영의 소! 소리쳐봐 소리쳐봐 이게 원래 브렉 미 다운이라는 노래로 나왔습니다 오! 대박 그러다가 야, 난리 났다 이유는 뭔지 모르겠으나 우리 진영이 형님께서 소리쳐바로 바꿔서 다시 음원 등록을 하셨죠 소리쳐봐 느낌 살짝 들을 수 있을까요? 소리쳐봐 바래만 내 곁에 나비두비두비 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 I just wanna 브렉 미 다운 알 것 같아 와 소리쳐봐 바래만 내 곁에 I just want you to bring me down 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 재즈의 지금 완전 신이 돼버렸거든요 왜냐면은 진영이가 실제로 노래를 잘하거든 재즈요 이거 완전 지금 문세윤씨도 기억하고 이 노래 아마 여러분들 몸이 기억하지 않을까 현지영의 소리쳐봐 다같이 듣고 쓰고 먹고 현지인영 고기인영 고 현지인영 고 현지인영 고 고기인영 고 으쌰 자 리듬 타세요 리듬 요 렛츠 고 아 이건 아는 것 같은데 tribunal 공유 하아라 하이 하아라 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 태워냄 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 와우! 적으세요 빨리 적으세요 자 적으세요 들린 대로 스피드하게 적는 거 중입니다 와 미치겠다 양 좋지 마세요 나도 와 아 혜리 까마고서 나왔어 장훈이 형 때문에 너무 부끄러웠어. 너무 여파가 컸어. 약간 잔상이 계속 남죠? 네. 잔상 때문에 지금. 웃느라고. 남아왔어. 경기 되지 말고 본인의 실력을 뽐내보시기 바라겠습니다. 설마 또 이 부분만 모르는 건 아니겠지? 80% 날 것 같아. 오케이. 잘 들린 것 같은데 너무 많다. 동현 씨 먼저 갈까요? 기가 막힌다, 기가 막힌다. 안 봐도 되긴 하는데. 방이 확! 방이 확! 오픈! 진짜 너무 들려가지고. 날 봐, 딱지단, 딱지 말아봐 하다가 뭐 삶이 닭, 이 닭 글자가 되게 많이 나왔어요. 그냥 그림 잘 그렸는데. 아이스크림 많이 컸네. 아니 왜 본인 먹은 것만. 그림 실력이 많이 늘었어. 네. 자 계속해서. 그림입니다. 네.